저 볼살 빠졌어요? 요즘에 저 볼살 너무 스트레스인데 너무 볼살이 올라가지고 전 창균이 같은 볼살을 갖고 싶어요. 이렇게 민혁이 같은 창균이 같은 이렇게 들어간 그런 볼살. 그래서 약간 수분 조절을 해야 되는 건가 이런 생각이 있습니다. 여러분 궁금한 거 물어봐 주세요. 제가 오늘 오랜만에 온 만큼 다 대답해 드리고 가겠습니다. 네, 볼살 찍기라고요? 근데 이게 좀 약간 뭔가 이렇게 샤프하게 그런 느낌이면은 뭔가 더 좋을 것 같은데 안 되네요. 입덕하고 처음 보는 V앱이에요? 아이고 만나서 반갑습니다. 오늘 주사위 몇이냐고요? 오늘은 한 4 정도? 원래 10시면은 좀 붓기가 빠지는데 요즘에 조금 잠을 못 자서 붓기가 오래 가네요. 오빠로 입덕함. 입덕을 하고 보통은 좀 체가 바뀌던데 많이. 뭔지 알죠? 그런 느낌. 그래도 저로 입덕해줘서 감사합니다. 제모 V앱 이후로 그걸로 입덕하고 첫 V앱이라고 들어보니까 제모 V앱으로 입덕하신 분들이 꽤 있더라고요. 참. 오늘 2명 입덕시켰어요. 감사합니다. 여러분 열심히 해주세요. 잠깐만, 어떤 댓글이 지금 맞아, 그래서 난 최애 이민혁에서 형원으로 바뀜. 기현으로 입덕해서 형원으로 바뀐 사람은 없나요? 근데 그쪽에서 오긴 좀 쉽지 않죠. 네, 취향이 너무 달라서. 그리고 여러분 기쁜 소식이 있어요. 저희 친척 누나가 곧 출산을 합니다. 어제 너무 TMI인가요? 어제 뭐야, 왜 화면 끊기냐? 지금 중요한 얘기 하는데. 네, 어제 누나 생일이었어가지고 일 끝나고 전화를 했어요. 그래서 했는데 예정일이 어제가 23일이었으니까 오늘 이제 22일 D22, 네, 22일 남았다고 하고 아들이라고 하네요. 그리고 또 저희 큰 누나, 친척 큰 누나도 아기가 있는데 아직 한 번도 못 봤어요. 태어난 지 얼마 안 돼가지고 이제 코로나기도 하고 너무 이제 태어난 지 얼마 안 됐는데 저같이 이제 좀 이렇게 먼지 많은 사람이 옆에 다가가면 아기한테 해로울까봐 조금 시간이 지나고 조금 크면은 이제 귀여워해 주려고 좀 기다리고 있었는데 영상만 봤는데 되게 많이 컸더라고요. 그래서 너무 귀엽고 지금 빨리 장난감 사주고 싶고 막 그런 마음인데, 또 이제 또 둘째 누나도 이제 새로운 축복이 와가지고 이제 제가 더 설레고 막 그랬습니다. 너무 TMI였지만 여러분들한테 같이 얘기하고 싶었어요. 정말 전 여러분들한테 별 얘기를 다 하는 것 같아요. 근데 너무 편하고 이제 그래서 얘기한 거니까 가볍게 받아주시고요.
션우 형 잘 지내냐고요? 네, 션우 형 잘 지내고 있습니다. 날이 갈수록 팔이 두꺼워져가지고 너무 멋있어요. 네, 운동도 꾸준히 하고 있고. 오빠 민초 먹냐고? 아, 저는 민초를 안 먹어요 일단. 그리고 일단 민초를 떠나서 아이스크림을 잘 안 먹어요 저는. 예. 어렸을 때는 많이 먹었는데 지금은 잘 안 먹습니다. 어렸을 때 제가 좋아했던 아이스크림은요, 조스바, 더위사냥, 그 다음에 그런 거 있어요. 그 불량식품, 그 포도맛 모양 이렇게 해가지고 이제 이렇게 포도 모양처럼 생겨서 이렇게 딱 꼭지 이렇게 해가지고 먹었던 그런 거. 비비빅은 잘 안 먹었어요. 저는 누가바파였어요. 누가바를 좀 좋아했고 메로나 이런 거 좋아했습니다. 예, 폴라포는 별로 안 좋아했어요. 왜냐면 맛은 있는데 이게 그 입 주변이 너무 약간 좀 더러워. 약간 먹다 보면 이게 막 종이가 녹아가지고 좀 약간 종이 맛 나고, 그래서 별로 안 좋아했습니다. 거북알 먹다가 뭐 좀 옷 많이 버렸죠. 마지막에 이렇게 갑자기 순식간에 이 친구가 급발진을 해요. 거북알은 마지막에. 어떨 때는 딱 이렇게 잘 끝나는데 어떨 때는 이 마지막에 조금 남았을 때 급발진을 하기 때문에 예측을 못한 친구여서 별로 안 좋아했습니다. 아이스크림 얘기. 뽕따 소다 맛. 별로 안 좋아했고요. 그 다음에 이제 그 다음에 이제 그 또 고급 아이스크림으로 유명하죠. 그 네모난 거. 그 이름 뭐죠? 그 네모난 고급 아이스크림 있잖아요. 그거 뭐 그 이름 뭐지 여러분? 네모난 거, 그 고급 아이스크림. 그거 이제 뭐 6개월에 한 번씩 먹었고요. 아, 엑설런트 6개월에 한 번씩 먹었습니다. 그리고 민혁이가 자꾸 엊그저께도 그거 뭐야, 어제죠? 그 보고 싶쇼에서 형원이는 뭐 세상 물정을 몰라서 고기를 못 굽는다. 진짜 저는 그런 이야기를 들을 때마다 정말 귀여워요. 귀엽고, 고기 뭐 수학 문제도 아니고 집게로 뒤집으면 되는 건데 그거를 그렇게 하면은 쉽지 않죠. 그래서 전화를 하려다가 참았는데, 네. 고기 잘 굽고요. 네. 예, 저 모니터링 조용히 많이 합니다. 제 거는 잘 안 보는데 모니터링은 잘 해요. 예, 그리고 그 고기 굽는 게 뭐 됐습니까? 고기 잘 구웠으면은 요리사를 하지. 맞지? 고기 잘 구우면 요리사를 하지. 잠깐 흥분했고요. 네. 오이 안 먹냐고요? 오이 먹어요. 오이랑 당근도 먹어요. 네, 먹습니다. 오이랑 당근은 약간 좀 자주 먹진 않고요. 약간 술 먹었을 때 먹으면 맛있던데요. 네. 입이 약간 상큼해지는 느낌. 네. 학생들도 보고 있을 텐데 술 얘기해서 너무 죄송하고요. 네, 다음에 성인 돼서 한번 드셔보세요. 브로콜리는 저는 개인적으로 관상용 음식이라고 생각을 합니다. 네. 정말 그걸 어떻게 입에 넣는지 되게 부러워요. 브로콜리가 몸에 좋잖아요. 근데 그런 거 잘 먹는 사람 보면은 나도 좀 더 내가 좋아했다면 몸에 건강한 거 챙겨 먹을 수 있는데 그게 안 되니까 그게 좀 쉽지 않았고요. 션우 형이 되게 잘 먹어요.
야채 되게 저 좋아합니다. 그 고기에 먹을 때 그 뭐라 그러죠? 파채 이런 것도 좋아하고 그 이렇게 겉절이 이렇게 된 거 있잖아요. 그것도 되게 좋아하고. 아, 브로콜리 초장 맛으로 먹는다고? 저는 초장 맛은 회 먹는 걸로도 충분합니다. 몸 만들 때 식단 어떻게 하냐고요? 저는 저 같은 경우는 식단을 따로 하진 않아요. 식단까지 제가 하면 운동이 금방 정이 떨어질 것 같아서 식단은 하지 않고 그냥 예, 잘 먹고 운동만 잘 하자 이런 느낌으로 하고 있습니다. 지금 살짝 운동 권태기 올 뻔했는데 예, 꾹 참고 여러분들 위해서 그리고 또 저를 위해서 열심히 하고 있습니다. 오빠 3대 몇이라고 하시는데 저 아직 3대질 정도의 그 급이 아니어가지고 예, 3대는 네, 아직 안 재봤습니다. 그리고 제가 3대 재서 어디에 쓰겠습니까? 네, 3대 재가지고 쓸 데가 없어서 그렇고요. 음, 월요일에 시험인데 오빠 봐요. 잠깐 오늘 무슨 요일이죠? 목요일이잖아요. 금, 토, 일이나 남았는데 3일이면 충분합니다. 어차피 지금 한 거 일요일 날 까먹어요. 일요일 날 해도 돼요. 네. 벌레 좀 와서 잡아달라. 저는 개인적으로 이제 다리가 4개를 넘어가면 좀 별로 안 좋아합니다. 예, 그 친구들은 알아서 네. 제가 딱 4개까지 좀 모든 게 되게 수용이 되고 6개, 8개 이렇게 돼버리면 조금 어려워요. 음, 그리고 자꾸 이제 오빠 오늘 이제 종강했다고 하는데 제가 저번에도 말씀드렸지만 이제 저희 아버님 성함이 네, 종자 강자신데 그때 이후로 이제 자꾸 좀 더 종강 얘기가 많이 나오는 것 같아요. 네, 꼭 어, 네, 잘 얘기해 주시고요. 그래도 한 번씩 좋아요. 그런 얘기 볼 때마다 아빠 생각 한 번씩 하면서 예, 아버님 잘 계시나 이런 생각도 들고 더 잘해야겠다 이런 생각도 다시 한번 예, 들고요. 너무 좋습니다. 아, 지금 종강 시즌이구나. 네, 축하드리고 네, 그렇습니다. 그다음에 예. 아, 그리고 드라마 촬영 지금 하고 있어요. 드라마 촬영하고 있고 지금 촬영을 몇 번 했는데 되게 분위기가 좋아요. 다들 너무 착하고 토니한 선배님도 진짜 너무 착해가지고 진짜 깜짝 놀랐어요. 너무 이게 저한테는 너무 선배님이고 그래서 조금 처음에 어려우면 어떡하지 이랬었는데 먼저 다가와서 말씀도 해주시고 막 이렇게 너무 열심히 해주시고 막 이러셔가지고 저는 솔직히 조금 하면서 감동받았어요. 내가 내가 이제 시간이 흘러서 저 정도 위치에 가 있을 때 저렇게 열심히 할 수 있을까? 뭐 이런 생각 들면서 너무 좀 감동했고 박은혜 선배님도 너무 약간 엄청 이렇게 털털하시고 연기하는 부분들에 있어서도 되게 먼저 이렇게 하면 더 좋을 것 같고 이렇게 이런 상황이고 이렇게 막 너무 친절하게 설명해 주시고 이래가지고 제가 좀 약간 잘 더 따라갈 수 있게 만들어 주셔서 좀 분위기가 너무 좋은 것 같아요.
그리고 같이 하는 친구들도 너무 착하고, 그래서 약간 낯선 환경이지만 좀 편하게 하고 있습니다. 그 여러분 자꾸 이렇게 복근 있냐고 물어보시는데, 모든 사람은 복근 다 있어요. 안에 숨겨져 있을 뿐이지 다 있습니다. 네. 아, 정한이. 네, 정한이 친하죠. 제가 좋아하는 동생. 정한이도 네, 착하죠. 그런데 지금 이제 활동 또 다시 아마 시작한 걸로 알고 있어서, 정한이는 활동 끝나고 볼 수 있지 않을까요? 제 복근 숨겨져 있냐고요? 조금 아직 숨겨져 있어요. 생각보다 좀 벽이 커서. 예. 알레르기 약 챙겨 먹냐고요? 알레르기 약은 가끔 먹는 것 같아요. 귀여워. 요한이는 꿈이니 사랑이니? 꿈 대 사랑. 꿈이죠, 꿈. 음. 오늘도 뭐 여러 가지를 하고, 네, 왔습니다. 그리고 내일도 또 드라마 촬영이 있어가지고, 네, 바쁘지만 오늘은 그래도 조금 그래도 여유가 있어서 여러분들을 보러 왔습니다. 그래서 궁금한 거 있으면 다 물어봐 주세요. 오늘 다 얘기하고 가려고요. 음. 멕시코 다시 올까요? 제발 대답해 주세요. 멕시코 저희 코로나가 진정된다면 무조건 가지 않을까요? 오빠 마라탕 좋아하냐고? 저 마라탕 한 번도 안 먹어봤어요. 먹어볼까 했는데 아직 안 먹어봤어. 네, 오늘 저녁 먹었습니다. 잘 먹었고, 미국 앨범? 미국 앨범. 미국 앨범도 준비하고 있습니다. 10살 어려진 소감 좀 이렇게 하시는데, 저는 여러분들한테 언제나 19살이었기 때문에, 네, 제 스스로를 연기하는 거죠. 죄송합니다. 잘못했어요. 그건 아닌데 선 넘었네요. 잠깐 죄송하고요. 왜 이렇게 아기 피부냐고요? 또 제가 요즘에 정말 안 알려드리려고 그랬는데 정말 저한테 정말 잘 맞는 걸 찾아버렸어요. 절대 뭐 없는 얘기 하진 않고요. 그 요즘에 이제 시카 크림이라고 제가 너무 애용하고 있는 스킨케어가 있는데, 제가 29년 살면서 사실
씻고 로션만 발랐어요. 근데 저 이제 그 웰라주 제품인데, 제가 여러분 아마 어제도 또 다른 촬영을 하고 왔거든요. 화보를 찍었는데 이제 웰라주 제품을, 전 사실 솔직하게 말씀드리면 웰라주를 잘 몰랐는데 이제 화장품을 이렇게 스킨케어를 보내주신 거예요. 보내주셨는데 나는 이제 스킨케어가 없으니까 저는 그냥 그 아토피 약 발랐거든요. 아토피 로션이 있는데 그거 하나만 발랐어요. 근데 좀 되게 다양한 거야. 이게 뭐 이렇게 닦는 것도 있고, 근데 약간 좀 나는 신기했던 게 그거였어. 캡슐. 이렇게 캡슐이 이렇게 두 개가 있어요. 이게 하나 열면은 조그마한 알맹이가 있어. 난 처음에 이게 스티로폼인 줄 알았어. 이게 뭐지? 이랬는데 동그란 게 있는 거야, 스티로폼 같은 게. 그래서 내가 이게 도대체 뭐 하는 물건이지 했는데, 이 캡슐이랑 같이 이렇게 한 세트로 있어가지고 설마 이걸 이렇게 넣나, 이렇게 부어서 하는 건가, 딱 이렇게 했는데 어떻게 따기 쉽게 돼 있는 거예요. 그래서 되게 했어. 그래서 이렇게 섞어요. 이게 섞으니까 이게 흡수가, 이게 스티로폼이 사라지는 거야. 사라져. 그래가지고 이걸 한번 이렇게 발라봤어요. 근데 너무 좋은 거야. 그리고 뭔가 이게 그 하는 과정 있죠. 하는 과정이 약간 내가 피부를 위해 투자하는 느낌. 로션만 이렇게 딱 바르면 뭔가 이때까지 그런 생각을 안 해봤는데, 이거를 내가 캡슐을 열어서 앰플을 넣었다, 이걸 섞어서 내 피부에 바른다, 뭔가 나 지금 피부에 투자를 하고 있다, 이런 느낌이 드는 거야. 그래서 이거를 들고 이거를 발라보고 이제 크림까지 딱 바르고 딱 자고 일어나는데, 제가 원래 아토피가 건조하잖아요. 저는 여름에도 피부가 터요. 피부가 트는데 아침까지 쫀득한 거예요. 그래서 그 피부가 쫀득할 때 다음날 아침에 씻으면 어떤 느낌인지 알아요? 물이 닿았는데 아직도 촉촉해. 막 물을 했는데 아직도 어제 바른 로션이 그대로 있어. 촉촉하게. 뭐야 이거. 그래서 딱 다시 아침에도 똑같이. 그리고 그 과정이 좀 재밌어요. 스킨 바르고 토너 바르고 앰플 바르고 크림 바르고 나가는 그 기분. 뭔가 나 지금 관리하고 있어. 뭐야? 지금 뭐야? 관리하는 남자? 뭐야? 이런 느낌. 그래서 이렇게 하고 메이크업을 딱 받으러 갔는데, 형원아, 기초부터 할까? 자신있게 얘기했죠. 아니요, 바로 베이스 칠해주세요. 바로 베이스 칠했죠. 너무 잘 먹는 거야. 그래서 선생님한테도 자랑을 했어요. 사실 선생님, 이런 제품이 있는데 제가 이렇게 했어요. 저 잘했죠? 너한테 잘 맞는다, 이런 기분이 좋았어요. 그리고 했는데 그 쫀득쫀득함이 스케줄이 끝날 때까지 지속된다? 너무 좋은 거야. 그리고 약간 스케줄 끝나고 집에 와서 딱 씻으면서 한 번 더 바르니까 약간 뭔가 내 피부 오늘 하루 고생했어, 진정해, 저녁까지 관리하는 거야, 이걸 딱. 난 그게 그 캡슐이 이게 섞는 느낌이 너무 좋더라고요. 그런 느낌을 해서 너무. 여러분들이 또 제가 굳이 얘기하려고 했던 건 아니고요. 여러분들이 너무 피부 물어보시길래 왜 아기 피부냐 그러시길래 또 좋은 건 공유하라 그랬어요. 그래서 진짜로 저는 진심으로 얘기하는 거고, 저는 그래서 좀 한 번 받았던 걸 다 써서 좀 염치없게도 제가 한 번 혹시 한 번 더 보내주실 수 있나요? 이렇게 해가지고 한 번 더 받았습니다. 또 종류가 되게 많아요. 이게 시카 크림이 있고 이름이 있어요. 이 쫀득쫀득한 탄력감 앰플, 오늘은 빛나는 광채 앰플, 또 오늘은 히알루론산 수분 앰플. 종류가 좀 여러 가지 있어가지고 약간 내가 생각해도 좀 내가 웃기긴 해. 근데
그런 느낌이었어. 오늘 얼굴이 좀 처졌어. 약간 그런 날 있잖아요. 아침에 일어나는데 뭔가 피부 흘러내리는 느낌. 너무 피곤해서. 오케이, 오늘은 좀 땡겨봐. 오케이, 저 색깔. 오늘은 약간 좀 푸석푸석해. 히알루론산 한번 가자. 오늘은 약간 나 탔나 어제? 여름이라 그런 거야 뭐야? 심리적으로 좀 불안한데? 오케이, 오늘은 광채 피부. 뭐 났어. 오케이, 오늘은 시카크림. 이런 느낌으로 이제 골라서 하는 느낌. 그런 느낌이었어요. 예. 그만해야겠다 이제. 네, 또 일상 얘기를 해볼까요? 제모도 지금 3번 남았어요, 여러분. 근데 여러분들의 파급력이 되게 큰 것 같아요. 그 시크하던 원장 선생님이 원래 이제 제모하는 그 짧은 기간 동안 말을 한마디도 안 하셨는데 되게 화질 왜 이러지? 그 보셨나봐요, 제 V앱을. 그래가지고 얘기를 하시더라고요. 그래서 너무 감사하다. 나 누워 있었거든요. 그래도 너무 이제 그래도 선생님이 너무 잘하셔가지고 저는 그냥 제가 있었던 얘기만 했는데 이제 좋게 봐주셔가지고 감사합니다. 그러니까 그래서 그때부터 이제 조금 그래도 선생님 주변에서 이제 그런 제 이야기만 듣고도 선생님인 걸 알았나 봐요. 그래가지고 선생님한테 얘기를 해주고 막 이런 링크를 찾아서 보내줬다고 하더라고요, 주변에서. 그래서 그랬는데 이제 난 한편으로 걱정됐던 게 이제 내가 그랬잖아요. 나 부끄러웠다고 눈물 흘리고 막 닦았는데 이제 막 선생님 들어오시다는데 또 그날도 어김없이 이제 하고 눈물을 흘리고 있었는데 그 간호사님이 오셔가지고 똑같이 눈물 닦아주셨는데 혹시 저분도 봤을까? 내 거를 봤으면 내가 이제 부끄러워했던 것도 다 보셨을 텐데 그냥 혼자 속으로만 생각할 걸 그랬나 이런 생각 들었는데 다행히 또 좀 이렇게 간호사님도 이렇게 모른 척 해주신 건지 진짜 모르신 건지 모르겠지만 이렇게 편하게 해주셔가지고 급하게 또 눈물 닦고 그냥 나왔습니다. 네. 또 닦아주셨죠. 또 눈물은 또 흐르니까요. 네. 눈물이 그 있잖아, 어쩔 수 없는 눈물, 슬퍼서 흐르는 거 말고 그냥 어디를 딱 건드리면 눈물이 툭 떨어지는 거 있잖아요. 그거에서 어쩔 수 없었는데 그래서 이 저번 V앱을 통해서 원장님과 한층 친해진 느낌이라서 좋습니다. 그래도 이왕 가는 병원 너무 시술만 받고 나오면 정없잖아요. 그래서 안면도 트고 서로 좋은 게 좋은 거니까. 제모하고 셀카 안 되냐고 죄송합니다. 오빠 어제 창균이 팬 카페 글에 댓글 달아줬잖아. 창균이는 창균이도 공카 확인 잘합니다. 표현하는 방식이 좀 다른 거지. 공카 자주 봐요. 오빠 인스타그램 댓글 올라오면 봐요. 지금 한번 볼까요? 댓글 마지막 사진이 그 빵 사진이거든요. 네. 몽베베 남자 몬스타엑스 최영원씨 항상 행복하세요. 좋아요 1257개. 몬스타엑스 최영원씨 인스타입니다. 좋아요 777개. 선배 고단수다. 일상사진인 척 하지만 웃음 마이크를 단 사진을 올림으로써 연예인임을 분명히 하네. 웃음 좋아요 547개. 몬스타엑스 명찰 안 달고 다닐 거면 집에 있어요. 좋아요 363개. 눈물을 뚝 그치게 해야 되네. 318개. 대한민국 아이돌 그룹 몬스타엑스의 형원이 빵을 담고 있는 모습이다. 좋아요 241개. 고소할 거야 197개. 미치겠다 세상아 162개.
진짜 마이크가 없었으면 저 엉엉 울었어요. 151개. 오빠 제발 아파 딱 제발 192개. 왜 이렇게 좋아요가 많는 거죠? 진짜 이 남자는 카페에서 얼마나 많은 고소를 당해. 좋아요 308개. 귀여워요. 정말 귀엽습니다. 여러분들 이게 여러분들이 하는 거 질투하는 거 즐기냐고 하시는데 계속 보다 보니까 약간 재밌기도 한 것 같고 댓글들이 이렇게 웃기냐? 댓글들이 되게 재밌네요. 고소합니다. 고소미. 어, 재밌어 귀여워. 좋아요 되게 많네 그게. 재밌습니다. 근데 내가 봤을 때 이거 내가 즐기는 게 아니라 여러분들이 즐기는 것 같아. 뭔가 뭔지 알지? 약간 괜히 이런 걸로 한마디 하고 싶고 막 이렇게 약간 이렇게 하면서 약간 본인들도 쓰면서 웃길 것 같은데 약간 그래서 본인이 즐기는 것도 아닌가. 귀엽습니다. 향수? 향수 저 한 3가지 정도 쓰는데 저 톰포드 우드우드 하나 하고 그다음에 구찌 거 그 초록 색깔 이렇게 길게 생긴 거 하나 하고 마크 제이콥스 거 하나 쓰는데 그 이름을 모르겠네. 오빠 이번 시험 100점 맞으면 결혼해줘요? 오케이 결혼하자. 100점이야. 인증샷 올려줘야 돼요. V앱 보면서 100점을 맞는다? 오케이 결혼할게요. 최근 멤버들 중에 데이트한 적 있다. 언제 누구랑 뭐 했어? 그럼 요즘에는 못했던 것 같아요. 요즘에는 진짜 너무 이제 스케줄이 그래서 좀 8월 정도 되면 조금 시간이 될 것 같아서 그때 이제 좀 쉬면서 멤버들이랑 밥이라도 먹고 좀 놀고 싶습니다. 쉬운 남자라고요? 여러분 100점 맞기가 얼마나 어려운 줄 알아요? 딸 재우고 올게. V앱 끄지마. 네 얼른 재우고 오세요. 학점 토익 100점이요? 토익 만점 990 아닌가요? 여러분 형원아 선택해. 여름에 겨울옷 입기, 겨울에 여름옷 입기. 저는 여름에 겨울옷 입겠습니다. 저는 긴팔 좋아해가지고. 오빠 광주 내려올 생각 있어요? 아 제발 광주 베베 죽을 것 같아. 저 광주 안 간지 좀 됐어요. 이게 코로나 때문에 이게 또 괜히 이제 갔다가 또 그럴까봐 지금 광주를 못 내려간 지가 좀 됐습니다. 그래서 코로나 끝나면은 끝날 수 있을까? 코로나가 좀 진정이 되면은 광주 한번 가려고 하는데. 그리고 인싸 오빠 민혁이랑 지금도 계속 촬영을 하고 있는데 굉장히 재밌습니다 여러분. 그런 정말 찐친해서 나올 수 있는 바이브. 저도 아직 그 편집본을 못 받아가지고 보진 못했는데 일단 촬영 분위기가 굉장히 좋아요. 재밌어요. 그리고 민혁이랑 너무 편하다 보니까 약간 이런 VM 느낌의 편한 바이브가 좀 많이 담긴 것 같아서 다른 촬영보다. 그리고 둘이다 보니까 더 이런 게 티키타카나 이런 뭔가 평상시에 뭐 이런 것들이 많이 나와서 좀 기대가 됩니다.
제 오늘 머리에 홍합이 잡아먹은 것 같은데 뭔 느낌인지 아시겠어요? 이런 느낌 말씀하시는 건가? 둘이 서로 화냈구나. 네, 인싸 오빠에서 거의 뭐 촬영이 예를 들어 1시간이면 40분 정도를 다툽니다. 임창균 대 임방패균 뭐야? 알레르기 있는 거? 형은 알레르기 있는 저 알레르기 되게 많아요. 그 어렸을 때 그거 검사하잖아요. 이렇게 뭐 꽃가루 뭐 이렇게 해가지고 이렇게 바늘 같은 걸로 뚝뚝뚝뚝뚝뚝 해가지고 이렇게 열 몇 개인가 여덟 개인가 이거 검사하는 거 있잖아요. 저 그거 하면 그거 다 나왔어요. 오빠 틴트 뭐 쓰냐고요? 저 어반디케이. 아 나 너무 좀 그거 같아. 약간 없는 얘기 한 건 아니거든요. 저 자본주의의 노예 아니에요, 여러분. 저 없는 얘기 하지 않습니다. 땡깡님, 땡깡님, 오, 리스펙. 멋있어요. 땡깡님 너무 열심히 하시고 그런 끼가 정말 저에게 없는 걸 가지고 계셔가지고 너무 좋습니다. 먹는 거 저 그거 있어요. 천엽. 제가 고등학생 때 이제 학원에서 이제 같이 학원 수업 끝나고 단체로 옆에 횟집을 가가지고 이제 회식은 아니고 이제 고등학생 회식은 좀 그렇죠. 이제 뭔가 단합 의기투합을 했는데 제가 그때 천엽이 저는 해산물 되게 좋아하거든요. 근데 천엽을 먹고 팔이 간지러운 거야. 너무 간지러워 이렇게 좀 긁었었는데 나는 원래 잘 긁으니까 어렸을 때부터 너무 대수롭지 않게 생각했죠. 그래서 단합을 하고 학원에 다시 돌아와서 수업을 받고 계속 긁었어. 그래서 집에 갔는데 처음에 이렇게 여기 요만하게 모기 물린 것처럼 이렇게 있었는데 뭐야 이거? 뭐냐? 뭐야 이거? 이렇게 긁어도 사실 난 잘 몰라. 근데 이렇게 긁었는데 이렇게 막 긁고 있었어. 집에를 딱 갔는데 온몸이 간지러운 거야. 그래서 무슨 일이지? 근데 이 모기도 원래 이렇게 십자가 누르면은 커지잖아요. 근데 그런 느낌이 이게 커지면서 처음에 하나였는데 하나, 두 개, 세 개, 네 개 막 이렇게 돼 있는 거야. 뭐야? 이렇게 있었는데 갑자기 이게 팔뚝을 타고 오더니 온 몸에 이렇게 있는 거예요. 그 두드러기가. 근데 점점 심해지더니 이게 다리까지 온몸이 그런 거야. 그래서 제가 옷을 딱 벗었어요. 옷을 벗었는데 크기가 진짜 얼마나 허벅지 같은 데 있잖아요. 허벅지 같은 크기 얼마나 이만한 게 있는 거야. 모기 물린 게 크기가 이만하다 생각하시면 돼요. 근데 이게 여러분 진짜 거짓말이라 생각할 수 있는데 진짜로 이해가 안 된다고? 아 진짜로 이만해서 허벅지에 그러니까 허벅지가 이렇게 있으면은 이만하게 그 부은 거야 그 모기가. 근데 이게 전체 막 등이랑 막 이러는데 그래서 나는 그때 이제 나는 고등학생이었거든요. 천엽 그거 아니야? 그 이렇게 회색깔 이렇게 뼈뼈뼈뼈뼈 이렇게 튀어나와 있는 거? 그거 아니야? 그거 뭐야 이름? 뼈뼈뼈 이렇게 다 있는 거.
아, 내가 횟집에 가서 횟집이 아니었나 봐요. 그게 그 간 뭐지? 소간으로 한 요리? 그 국? 하여튼 선짓국 그런 집이었어. 그래가지고 그래서 오해를 하셨구나. 맞아, 양털처럼 생긴 거. 그래가지고 이렇게 했었는데 그때 그래서 막 얼음물에 막 2시간 동안 이렇게 엄마가 그거 없앤다고 막 이렇게 하고 했었는데도 안 하다가 다음날 아침에 이게 그래서 제가 학교를 못 가고 이게 점점 빠지더라고요. 위에서부터 알레르기가 조금씩 사라져. 이게 사라져가지고 나중에 이제 다리까지 마지막으로 이렇게 해가지고 그렇게 했었어요. 그래서 그때 이후로는 천약을 먹지 않습니다. 여러분도 조심해야 돼요. 알레르기. 제 동생도 복숭아 알레르기 있어가지고 어렸을 때 뭐 비행기에서 복숭아가 뭐야 어디에 좀 들어가 있는 거 잘못 먹어가지고 이렇게 목이랑 다 부어서 막 그랬어요. 그때 저 독일 갔을 때 그래서 비행기에서 알레르기 이거 목 붓고 이런 거 올라오면 좀 위험하다 하더라고요. 그때 동생 되게 걱정 많이 하고 그랬었어요. 반지 몇 호 끼냐고요? 모르겠어요. 저 반지는 잘 안 껴가지고. 귀걸이 평상시에 끼냐고요? 저 귀걸이 잘 안 껴요. 참, 이렇게 이제 슬슬 정리해야겠네요. 아, 너무 입 밖으로 얘기했나? 근데 귀는 왜 뚫었냐고요? 저 어렸을 때 뚫었어요. 엄청 어렸을 때 뚫어가지고. 각 잡는다고요? 저 각 안 잡았어요. 각 안 잡은 게 아니라 여러분 자야지. 내일 또 무슨 요일이야? 내일 금요일인데 출근도 하고 학교도 가고 저 내일 또 촬영 있어가지고. 오랜만에 보니까 좋네요, 여러분. 이렇게 소통하고. 내일 금요일이니까 이제 내일만 버티면 되잖아요, 이제 주말. 피곤해 보여요? 괜찮아요. 잠 같은 거 없대. 왜 잠이 없어요? 자야죠. 내일 시험 몇 번으로 찍냐고? 4번. 과자 끄는 건지 궁금하다고요? 100번째 물어보는 점. 네, 과자 끊진 않고 좀 잘 안 먹어요. 횟수를 잘 안 먹어. 잠은 죽어서 자라고요. 네. 여러분 오늘 오랜만에 만나서 즐거웠고요. 그래도 오늘도 많은 얘기를 한 것 같은데 얼른 또 기회가 된다면 또
하겠습니다. 도망가는 거 아니야. 각자 그런 거 아니고요. 내일을 위해서 다들 좋은 밤 보내고 저는 또 여러분들이 좋아하는 모습을 위해서 열심히 일을 하고 오겠습니다. 푹 자고 오늘 밤은 잡생각 없이 편안하게 밤 보냈으면 좋겠습니다. 전 이만 가볼게요. 안녕.